বন্ধুরা, কেমন আছো সবাই? আজ আমাদের মানালি ট্যুরের প্রথম দিন। ঘুরছি মানালি, ম্যাল রোড, হিড়িম্বা দেবী টেম্পল, বনবিহার, আর এই মুহূর্তে ক্লাব হাউস। ক্লাব হাউসের এন্ট্রি ফি পার হেড 25 টাকা। এই ক্লাব হাউসে যেমন শপিং করতে পারবে, তেমনি বিভিন্ন রকম স্পোর্টস অ্যাডভেঞ্চার অ্যাক্টিভিটিও পাবে। এক একটা অ্যাক্টিভিটির চার্জ এক এক রকম। আমরা ক্লাব হাউসের গেটের ঠিক পাশেই রেডি হচ্ছি মানালির বিখ্যাত চরম ঠান্ডা বিয়াস নদীর উপর রিভার ক্রসিং অ্যাক্টিভিটি করব। যদি দড়ি ছিঁড়ে না যায়, যদি পড়ে না যায়, যদি কোনো দুর্ঘটনা না ঘটে, তাহলে এরপরেই ঢুকবো ক্লাব হাউসের ভিতর। দেখতে থাকো আর এই চ্যানেলটি সাবস্ক্রাইব করে নিও। सेम दिलाओ दिलाओ ये
से नीचे चलो। वहाँ से नीचे उतरो, यहाँ से आ जाइए, यहाँ से आ जाइए, यहाँ से आइए। बस बैठ जाइए। बैठिए सर, वहाँ पे साथ में बैठिए, इधर देखिए। वहाँ पानी में जाएंगे आप, ऊपर करिए पैन। यहाँ खड़े हो जाइए, बहाव में मत जाना। सुनो, आगे मत जाना ज़्यादा, बहाव में मत जाना। इस साइड घूमिए। इधर इधर इधर